ఏమో అందరూ ఎట్టున్నారు? అందరూ బాగున్నారా? బానే ఉంటారులే. నేనైతే హైదరాబాద్ నుంచి కడపకి వస్తున్నా మా చెల్లి ఎంగేజ్‌మెంట్ అని చెప్పి. బస్సు అయితే మిడిల్‌లో డిన్నర్‌కి ఆపింటే నేనైతే 2 చపాతీలు ఆర్డర్ పెట్టా. 2 చపాతీలతో పాటు ఏదైనా కర్రీ ఎతకరా అన్న అంటే ఆయనేమో చికెన్ కర్రీ ఎత్తుకొచ్చాడు. లేదు అదేనా అని చెప్పాడు. సర్లే ఇంకేదైతే అదని అని చెప్పి తినడం స్టార్ట్ చేసేసినా. మీరు ట్రావెలింగ్‌లో ఏది ప్రిఫర్ చేస్తారో టిఫిన్ అయితే కింద కామెంట్ సెక్షన్‌లో మెన్షన్ చేయండి. నేనైతే లైట్ ఫుడ్డే ప్రిఫర్ చేస్తా. కాకపోతే ఈరోజు ఎక్స్ట్రా చికెన్ ఉంది. నేనైతే చికెన్ తినను ట్రావెలింగ్‌లో ఎప్పుడు. రేర్‌గా ప్రిఫర్ చేస్తానన్నమాట. ఇంక టేస్ట్ విషయానికొస్తే పర్లా బానే ఉంది గానీ రేట్ అయితే రూ. 170 అంట. నాకైతే మైండ్ దొబ్బింది. సర్లే అని ఇంక డబ్బులైతే కట్టేసి వాటర్ బాటిల్ తీసుకొని